দেখউক্কা 14 মিলিয়ন ভিউজ, ও দেখউক্কা 8 মিলিয়ন ভিউজ, আর বহুত million million views আছে। আপনারাইন্তে হয়তো স্ক্রিনশটও দেখরা। এক সেট, আর এক সেট যদি আপনারাইন্তে কিনইন, মাত্র 99 টেকা দাম পড়বো। আর 99 টেকা দি যদি এক সেট ভিডিও কিনইন, তা অইলে ডেইলি যদি 50টা করি ভিডিও আপলোড করইন, তা অইলে 9 মাস continue video upload করতে পারবা। হে 99 টেকা ভিক খুজের মানষর গেছে। আর মানষরে আইডিয়া দের লাখপতি অওয়ার। আচ্ছা, চিন্তা করো, বেওকুফ বানানির আর পথ পান না। যদি লাখ টেকা পাইবো ইতা ভিডিও অয়, তে তুই মানষর গেছে 99 টেকা খুজস কি? ইতা ভিডিও তুই আপলোড করলে তুই লাখ টেকা পাইতে না নি? 1800 ডলার, 1900 ডলার ইতা তুই পাইতে না নি? তুমরা মানষরে ও সারারে ওলা বেওকুফ মনো করো না কিতা? কিতা লাগি ইতা করো? এআইর video 12,000, 14,000, 18 million views, 14 million views, Facebook থাকি টেকা কামাইলিবায়। মানষরে কিতা লাগি বুড়বক বানাইতায় করি ঘুরো? 99 টেকা আর 12,000 ভিডিও, মানে মানুষ বেয়াক্কল বানানির আর পথ পাও না নি? মানে ই কি জাত তুমরা খবিছি শুরু করলায়? মানে ও টেকা গুনতা যে মারিয়া খাইতে, ডাইরেক্ট কস না বা 99 টেকা আল্লার ওয়াস্তে দেও, ডাইরেক্ট খুজস না 99 টেকা আল্লার ওয়াস্তে দেও। আর অত যদি তোর ভিডিওর ট্যালেন্ট, তে তুই কার ইয়ো ছিড়িরে? হে? তুই যদি ভিডিও দিরে আর আরকজন ফেসবুকার অই যার, 18 মিলিয়ন ভিউজ আই যার, তোর কুনটা ভিডিওত 18 মিলিয়ন ভিউজ আইছে দেখা? যদি অত ফেসবুক বানাওরা তুমরা অইছো, মানষরে আইডিয়া দেওরা অইছো, তে তোর ভিডিও খানো 18 মিলিয়ন ভিউজ, ওটা আমারে দেখা রে বাবাই। হে 99 টেকা ভিক খুজের মানষর গেছে। আর মানষরে আইডিয়া দের লাখপতি অওয়ার। আচ্ছা, চিন্তা করো, তার কয়টা 18 মিলিয়ন অইছে? হে যদি 12,000 ভিডিও মানষরে ডেইলি 40টা 50টা আপলোড করার আইডিয়া দের, হে কয় হাজারটা আপলোড করছে আর কয়টা তার ভাইরাল অইছে ভিডিও? বেয়াক্কলির জাগা পাও না। মানে তুমরা মানুষ সারাও বেয়াক্কল মনো করো যে ও আমিও একলা আকলবান, ফেসবুকার অই গেছি, ফলোয়ার অই গেছইন 70-80 হাজার। এআই মানষে আর নাম হুনছইন না, তুইও একলা হুনছত। মাই গো, স্টোরি ভলগ না অইলে মানষে আর এআইর চউখে পথ দেখরা না। মানষে চউখে পথ দেখরা না, এআই কিতা জীবনে হুনছইন না মানষে। ও তোর জরিয়ে হুনলা, হিকিলা। তুই 99 টেকায় ঠগিতে মানষরে। ওতা ঠগাঠগি বাদ দে, বুঝছইন? পয়সা যেগুন পাইরে তুড়া অউক বেশ অউক, অগুইন্তর জরিয়ে চল, আরো তুই চ্যানেল এগু বানা, বানাইয়া হগু তুই ভাইরাল হ।